భాగవత కథలలో మహనీయులైనటువంటి సిద్ధపురుషులు, యోగీశ్వరులు, నారదాదులు వచ్చి మంత్రోపదేశం చేసినటువంటి ఘట్టాలు మనకు కనిపిస్తూ ఉంటాయి. ఒక సిద్ధుడు, యోగీశ్వరుడు చెప్తే ఆ మంత్రము యొక్క శక్తి అలా ప్రసరిస్తూ ఉంటుంది. ఆ వెలిగించిన దీపం అది పెద్దది చేసుకుంటాడు సాధకుడు. ఆ పెద్దది చేసుకోవటం వాడి యొక్క సాధన మీద, అదృష్టం మీద ఆధారపడి ఉంటుంది. భాగవతంలోకి వస్తున్నాము. భాగవతంలో విష్ణుమూర్తి యొక్క భక్తులు ఎందరో ఉన్నారు. ఆ విష్ణుమూర్తి భక్తుల యొక్క కథలు మనకు భాగవతంలో కనిపిస్తాయి. ప్రతి దివ్యక్షేత్రము భాగవతులకు నివాసమే. లేకపోతే కొందరు విష్ణు భాగవతులు, కొందరు శివ భాగవతులు, కొందరు శాక్తీయ భాగవతులు, మొత్తం మీద అందరూ భాగవతులే. భగవంతుని గురించి భావించేటువంటి వాళ్ళందరూ కూడా భాగవతులే. కొర్తాళ పీఠంలో ఉండేటువంటి భాగవత ప్రక్రియల గురించి మాతాజీ కొన్ని విశేషాలు చెప్పింది. అక్కడ జరిగేటువంటి గోపూజ, భాగవత సేవ, అక్కడ ఉండేటువంటి ఇంకా ఇతర ప్రణాళికలు, అక్కడ ఉండేటువంటి నిత్యాన్నదానం, అక్కడ ఉండేటువంటి నాడీ గణపతి మంత్రం చేయండి అని అంటున్నాను. మామూలుగా ఎక్కువ మంది, ఎందుకంటే ఆదౌ పూజ్యో గణాధిప, ఏది కావాలన్నా గణపతిని పూజించాలి. ఏ దేవుడికైనా ముందు గణపతి పూజ చేస్తాం. అక్కడ నాడీ గణపతిని స్థాపించాడు మౌనస్వామి. నాడీ గణపతి అంటే వినాయకుడి యొక్క విగ్రహం అక్కడ పెట్టారు. అక్కడ చిత్రానది ఉన్నది. చిత్రానదిలో వినాయకుడిలాగా ఒక రాయి వచ్చింది. ఆ రాయి వస్తే దానికి ప్రతిష్ఠ చేద్దామన్నారు. ఆర్కియలాజికల్ డిపార్ట్మెంట్ వాళ్ళు వచ్చి ఇది మా ప్రాపర్టీ అన్నారు. అంటే మీరు ఒక రాయి తీసుకొని చెక్కిస్తే మీది ఇది న్యాచురల్ ఫార్మేషను, ఇది మేము ఆర్కియలాజికల్ మ్యూజియంలో పెడతాము అని అన్నారు వాళ్ళు. అంటే ఆయన అన్నాడు, మ్యూజియంలో, ఆర్కియలాజికల్ మ్యూజియంలో పెట్టేవి ప్రాణము లేని వస్తువులు కదా. అవును, ప్రాణం లేని వస్తువులే, ఇది ప్రాణం ఉన్నది అన్నాడు. ప్రాణం ఉండటం ఏమిటి? రాయి విగ్రహానికి ప్రాణం ఉండటం ఏమిటి అంటే ప్రాణం ఉన్నది అన్నాడు ఆయన. నిరూపించగలరా అన్నారు. ప్రాణం ఉన్నదని మీరు మామూలుగా ఏ మార్గాలలో టెస్ట్ చేస్తారో ఆ మార్గాలలో టెస్ట్ చేయండి అంటే, కొర్తాళం తమిళనాడులో తిరునెల్వేలి జిల్లాలో ఉన్న ఒక గ్రామం. తిరునెల్వేలి హెడ్ క్వార్టర్స్. ఎప్పుడో ఇదంతా 90 ఏళ్ల కింద, 100 ఏళ్ల కింద జరిగిన సంగతి చెబుతున్నాను నేను, 100 years బ్యాక్. తిరునెల్వేలి నుంచి డాక్టర్లను పిలిపించారు, హెడ్ క్వార్టర్స్ గవర్నమెంట్ హాస్పిటల్ నుంచి. వాళ్ళు వచ్చారు, స్టెథోస్కోప్లో పెట్టారు, చూశారు. కొట్టుకుంటున్నది రాతి విగ్రహానికి. చెయ్యి పట్టుకుంటే నాడి ఆడుతున్నది. నాడి ఆడిన గణపతి గనక నాడీ గణపతి అని అన్నారు. ఇది ఆ రోజుల్లో మెడ్రాస్ గెజిట్లో గవర్నమెంట్ పబ్లిష్ చేసింది దీన్ని. నాడీ గణపతి, నాడి ఆడిన గణపతి. ఆ గణపతికి మొక్కుకుంటారు. మొక్కుకుంటే గణపతి ఆయన కోరికలు తీరుస్తాడు. అంటే మౌనస్వామి మహానుభావుడు గనక నిరూపించాడు, అందరికీ తెలిసేట్టు నిరూపించాడు. మంత్రములతో పిలిస్తే విగ్రహాల్లోకి ప్రాణం వస్తుంది. అది మీకు కనిపించవచ్చు, కనిపించకపోవచ్చు, కానీ రావటం మాత్రం తథ్యం. యంత్రం పెట్టి, విగ్రహం పెట్టి, మంత్రంతో జపములు చేసి, హోమములు చేసి, శక్తి ఎక్కడ ధారకొస్తే దేవత రాకుండా ఎట్లా ఉంటుంది? ఉంటుంది. అగ్నిలోకి దేవతలు వస్తారు. హోమం చేస్తే దేవత వస్తుంది అగ్నిలోకి, విగ్రహం పెడితే విగ్రహంలోకి వస్తుంది, యంత్రం పెడితే యంత్రంలోకి వస్తుంది. ఆ వచ్చినటువంటి వాళ్ళు మనకు పనులు చేస్తారు. ఒకసారి విశాఖపట్నంలో ప్రత్యంగిరా హోమం చేయిస్తున్నాను. స్థానికంగా అక్కడ ఉండేటువంటి పోలీస్ కమిషనర్, ఇప్పుడు అడిషనల్ డీజీపీగా ఉన్నాడు ఆయన భార్య వచ్చారు, హోమం చేశారు. హోమం చేసి హోమం పూర్తయింది. నా రూమ్లోకి వచ్చారు, ఇద్దరు కూర్చున్నారు ఇంకా వెళ్ళటం కోసం. ఇందులో ఉన్నట్లుండి
ఆమెలోకి దేవత వచ్చింది. పూజలు చేస్తారు, జపాలు చేస్తారు, కానీ దేవత రావటం అంత సులభం కాదు. దేవత వచ్చింది. దేవత వచ్చి ఆమె ఊగిపోతున్నది, కదిలిపోతున్నది, నిలవలేకపోతున్నది. ఆ శరీరం అంతా ఆ శక్తి తరంగాలను తట్టుకోలేకపోతున్నది ఆవిడ. కమిషనర్ గారు పాపం ఆమెను పట్టుకొని, భార్యను పట్టుకొని ఆపుతున్నాడు. ఆయన ఆపలేకపోతున్నాడు, ఆమె ఊగిపోతున్నది. సరే, అప్పుడు ఆ అమ్మాయి శిరస్సు మీద చేపెట్టి, అమ్మా, ఈ అమ్మాయి తట్టుకోలేకుండా ఉన్నది, శరీర ఆ దేవతా శక్తిని, చైతన్యాన్ని కాస్త ఉపసంహరించు తల్లి అన్నాను. ఉపసంహరించు అంటే మామూలుగా ఏదో సాధన చేయటం, జపం చేయటం, హోమం చేయటం, ధ్యానం చేయటం ఇవి కాక ఇలాంటివి చాలా విచిత్రమైన నిదర్శనాలుగా భాషిస్తూ ఉంటాయి. వాళ్ళ అబ్బాయి ఉన్నాడు, కాలేజీలో చదువుతున్నాడు. ఇది చూసి నాకు ఇన్నాళ్ళు నమ్మకం లేదు స్వామీజీ, నాకు కూడా మంత్రం చెప్పండి, నేను కూడా చేస్తాను అన్నాడు. నమ్మకం అనేక నిదర్శనాల వల్ల నమ్మకం కలుగుతూ ఉంటుంది. అలానే మన దేవీ నవరాత్రుల్లో మహానవమి నాడు మాతాజీ రమ్యా యోగినిలోకి కాళీదేవి ప్రవేశించింది. ఒక అద్భుతమైన దృశ్యం. ఆశ్రమంలో ఉన్న వాళ్ళందరూ పరిగెత్తుకుంటూ వచ్చారు. శరీరం ఊగిపోతున్నది, కదిలిపోతున్నది, ఆ మహాశక్తి లోపలికి ప్రవహిస్తున్నది. అప్పుడు ఎందుకైనా మంచిది, ఇది దైవికమైన శక్తి అని అందరూ నమ్మొచ్చు, నమ్మకపోవచ్చు. జనరల్ హాస్పిటల్ సూపరింటెండెంట్ని పిలిపించారు. ఆయన మా డివోటీ. ఆయన వచ్చి చూశాడు. చూసి ఇది షీ ఈజ్ పర్ఫెక్ట్లీ నార్మల్ అకార్డింగ్ టు ది మెడికల్ సైన్స్, దెర్ ఇస్ సంథింగ్ సూపర్ హ్యూమన్ విచ్ వీ కాంట్ ఎక్స్ప్లెయిన్ అన్నాడు మెడికల్ కాలేజీ ప్రొఫెసర్. అలా దేవతా చైతన్యము, కాళీదేవి యొక్క అవతరణ ఆమె శరీరంలోకి మొన్న మహానవమి నాడు ఆశ్రమవాసులందరూ చూస్తూ ఉండగా ఒక అద్భుతమైనటువంటి దృశ్యం జరిగింది మొన్న. ఇలా దేవతలు వస్తారు, దేవతలు భక్తుల కోసం దిగి వస్తారు. ప్రహ్లాదుడి కోసం నరసింహస్వామి వచ్చాడు, ధ్రువుడి కోసం విష్ణుమూర్తి దిగి వచ్చాడు, గజేంద్రుడి కోసం విష్ణుమూర్తి దిగి వచ్చాడు. ఎక్కడి నుంచో అల్ల వైకుంఠపురంలో నగరిలో మూల సౌధంబుదాపల మందారవనంతరామృత సరః ప్రాంతేందు కాంతోపరోత్పల పర్యంకరమా వినోదియగు ఆపన్న ప్రసన్నుండు విహ్వల నాగేంద్రము పాహి పాహియన కుయ్యాలించి సంరంభి. గజేంద్రుడి కోసం పరిగెత్తుకుంటూ వచ్చాడు. దేవతలు వస్తారు భక్తులు పిలిస్తే. అయితే ఎలా పిలిచాడు వాడు? మనమందరం కూడా ఇంచుమించు గజేంద్రుడి యొక్క స్థితిలో ఉన్నటువంటి వాళ్ళమే. అయితే వాళ్ళలాగా పిలవలేకపోతున్నాం. అతడు అమాయకుడు, ఏమీ తెలియదు, జంతువు. మనస్సున్నదైతే పురాణాలలో జంతువుల పాత్రలు కొన్ని ప్రవేశపెట్టి వాటికి మనస్సు ఉన్నట్టు, ఆలోచిస్తున్నట్టు వర్ణించడం జరుగుతుంది. అదేమిటనంటే ఒక ధర్మాన్ని, ఒక సత్యాన్ని, ఒక సిద్ధాంతాన్ని నిరూపించడం కోసం వచ్చినటువంటి ప్రక్రియలు ఇవన్నీ కూడా, కథలు ఇవన్నీ కూడా. కొన్ని చోట్ల అట్లాంటి వాటిని అర్థవాదములు అని అంటారు శాస్త్రంలో. జంతువులు మాట్లాడతాయి, పక్షులు మాట్లాడతాయి. వీళ్ళంతా ఆ గజేంద్రుడి కథ కాసేపు, ఎందుకంటే ప్రతి వ్యక్తి కూడా ఆ స్థితిలో ఉండి దేవుణ్ణి పిలవలేక కష్టాలు పడి ఉండేటువంటి వాళ్ళే కనుక ఎలా పిలవాలి దేవుణ్ణి, ఎట్లా పిలిస్తే వస్తాడు, వాడు ఎందుకు పిలిచాడు, వాడికి ఆ స్థితి ఎందుకు వచ్చింది అంటే, ద్రవిడ దేశంలో ఒక మహారాజు ఉన్నట్ట, ఇంద్రద్యుమ్నుడు అని చెప్పి. ద్రవిడాధీశుడ తండు పూర్వతముడింద్రద్యుమ్న నాముండు. ఇంద్రద్యుమ్నుడు అనేటువంటి మహారాజు విష్ణు భక్తుడుగా ఉండేవాడు. విష్ణు భక్తుడుగా ఉండి రాజ్యం మీద ఇచ్చ నశించి పిల్లవాడికి పట్టాభిషేకం చేసి, నాకు ఇంకా ఏం అక్కర్లేదు, నేను రిటైర్ అయిపోతున్నాను, రిటైర్ అయ్యి ఇంకా నేను విష్ణు పూజ చేసుకుంటూ ఉంటాను, నాకు లౌకికమైనటువంటి అవసరం లేదు అంటారు. ఎంతమంది అట్లా అనుకోగలుగుతారు? రిటైర్ అయిన తర్వాత కూడా మళ్ళీ ఉద్యోగం కావాలా, మళ్ళీ ఇంకేదో కంపెనీలో చేరాలా, ఏదో ఇక్కడ
పెన్షన్ వస్తూ ఉంటుంది. అయినా సరే ఊరుకు ఉండలేరు, ఏం తోచదు. ఎందుకంటే అందరికీ ఆధ్యాత్మిక సాధనలో రోజంతా గంటల తరబడి గడపగలిగినంత మనస్తత్వం ఉండదు. తప్పేం లేదనుకోండి, ఉద్యోగాల కోసం ప్రయత్నించడం తప్పని కాదు. కానీ దైవ చింతనలో కాలం గడపవలసినటువంటి వయస్సును అయ్యో మరొక దానికి వినియోగించుకుంటున్నారే అని తప్ప మరొకటి కాదు. కనుక పరమేశ్వరుడిని ఆరాధించాలి, పూజించాలి. ముసలితనంలో కూడా ఇంకా ఉద్యోగాలు వ్యాపారాలు చేస్తూ ఉంటే ఎప్పటికీ ఇంకా దేవుని గురించి భావించేది ఎప్పుడు? వయస్సు అంతానేమో బాలస్తావత్ క్రీడాసక్తః తరుణస్తావత్ తరుణీసక్తః వృద్ధస్తావత్ చింతాసక్తః పరే బ్రహ్మణి కోపి న సక్తః అంటారు శంకరాచార్యుల వారు. బాలత్వంలో చిన్నప్పుడు ఆడుకోవడంతో గడిచిపోతుంటుంది, పిల్లలతో ఆడుకోవడంలో. వయస్సు వచ్చింది, యవ్వనం వచ్చింది, ఏదో స్త్రీలు శృంగారము వాటితో కాలం గడిచిపోతుంది. వృద్ధస్తావత్ చింతాసక్తః ముసలితనం వచ్చింది, ఈ ఆస్తులన్నీ ఏమైపోతాయి, పిల్లలు సరిగ్గా చూసుకుంటారో లేదు, ఆ వ్యాపారం ఏమైపోతుందో, వాడు సరిగ్గా చెప్పినట్టు వింటలేదు, పిల్లలు చెప్పినట్టు వినరు, వాళ్ళ ఆలోచనలు వాళ్ళవి. ఆ ఆలోచనలతో కాలం గడిచిపోతూ ఉంటుంది. పరే బ్రహ్మణి కోపిన సక్తః పరబ్రహ్మ పదార్థమునందు ఎవరికీ ఆసక్తి కలగటం లేదే అంటారు శంకరాచార్యుల వారు. ఈ ఇంద్రజుమ్న మహారాజు కొడుకు పట్టం కట్టి ఒక పర్వతం మీద వెళ్ళి అక్కడ చిన్న ఆశ్రమాన్ని ఏర్పాటు చేసుకొని అక్కడ రోజు విష్ణు పూజ చేస్తూ ఆయన ప్రపంచానికి దూరంగా కాలం గడుపుతున్నాడు. దూరంగా కాలం గడుపుతూ ఉంటే ఒకసారి ఇట్లా చిన్న చమత్కారం జరిగింది. నేను కొత్తాళంలో ఆశ్రమంలో ఉన్నాను. అంటే ఆంధ్రప్రదేశ్ నుంచి మినిస్టర్ చేసిన ఆయన పెద్ద పొలిటికల్ లీడరు ఉన్నాయి. స్వామీజీ నేను రేపు పొద్దున ఆశ్రమానికి వస్తున్నాను అన్నాడు. ఏమిటి ఈయన రావటం ఏమిటి, చాలా చిత్రంగా ఉంది. ఆయన రావటం అంటే పెద్ద పరివారము, హడావిడి, అట్టహాసం అంతా ఉంటుంది, ఇట్లా వస్తున్నాడేమిటి అనుకున్న తెల్లారేసరికి వచ్చాడు. ఒక్కడే వచ్చాడు. ఏమిటన్నా, నేను రాజకీయాలతో విసిగిపోయినానండి, కాస్త ఎవరికీ తెలియకుండా ఆశ్రమంలో ప్రశాంత వాతావరణంలో ఉందామని వచ్చాను నేను అన్నాడు. మంచిది అన్నాను. పొద్దున్నే తెల్లారుసామునే లేచేవాడు, జలపాతాల దగ్గరికి స్నానం చేయడానికి వెళ్ళేవాడు, వచ్చి ధ్యానం చేసుకునేవాడు. ఒక 5 రోజులు 6 రోజులు గడిచింది అట్లా. అక్కడేమో గందరగోళం ఏమైపోయినాడని. అంటే ఒక భార్యకు చెప్పొచ్చాడు, ఎవరికి చెప్పవాకు, నేను స్వామివారి దగ్గరికి వెళ్ళి కొన్నాళ్ళు కొత్తాళ్ళలో విశ్రాంతి తీసుకుందామని వెళ్తున్నాను, నేను ఎక్కడికి వెళ్ళింది ఎవరితో చెప్పొద్దు అన్నాడు. ఆమె చెప్పలే. 5-6 రోజులు అయిన తర్వాత ఇంకా జనం ఒత్తిడి తట్టుకోలేకపోయింది. ఆవిడ ఎక్కడ ఉన్నారు చివరకు చెప్పింది. ఇంకేముంది, వచ్చారు, జనం తీసుకెళ్ళిపోయినారు. అంటే ఆశ్రమాలలో చాలా ఎంత ప్రిన్సిపల్డ్గా ఉన్నాడనంటే ఆశ్రమంలో ఉన్నటువంటి 5-6 రోజుల్లో రాజకీయాల గురించి ఒక్క మాట కూడా మాట్లాడలేదు. ఇప్పుడన్నా కాసేపు నా దగ్గర కూర్చుంటే ధ్యానం ఎట్లా చేయాలా, జపం ఎట్లా చేయాలా, ఇవి అడిగేవాడే తప్ప రాజకీయాల గురించి ప్రస్తావించలేదు. ఇప్పుడు మళ్ళీ ఆంధ్రప్రదేశ్ ప్రభుత్వంలో మంచి ఉన్నత పదవిలో ఉన్నాడు ఆయన ఇప్పుడు. సరే, అది ఒక జీవిత మార్గం అనుకోండి. ఈ మహారాజు ఇంద్రజుమ్న మహారాజు అలా ఉన్నాడు. అంటే ఒకరోజు అగస్త్యుడు వచ్చాడు ఆయన దగ్గరికి. అగస్త్య మహర్షి వచ్చాడు. ఈయన ఏం చేస్తున్నాడు, దేవుడి ముందు ఏదో పెట్టుకున్నాడు, కూర్చున్నాడు, పూజ చేస్తున్నాడు. ఏదో రామాయ నమః, కృష్ణాయ నమః, ఏదో కేశవాయ నమః, నారాయణాయ నమః అని పూజ చేస్తున్నాడు. అగస్త్యుడు వచ్చాడు, ఏం మాట్లాడలేదు. మనుషులు పెద్దవాళ్ళు వచ్చినప్పుడు నమస్కారం చేయాలి, వాళ్ళకు మర్యాద చేయాలి, వాళ్ళని కూర్చోబెట్టాలి, వాళ్ళకి అర్ఘ్యపాద్యాలు ఇవ్వాలి, అతిథి మర్యాదలు చెయ్యలే. ఎందువల్ల? శాస్త్ర ప్రకారం దేవతా పూజ చేసేటప్పుడు కానీ అన్నం తినేటప్పుడు కానీ ఎవరికీ నమస్కారం చేయకూడదు. దేవతా పూజ మీరు చేస్తూ ఉంటే ఎవరు వచ్చినా సరే, ఎంతటి వాడు వచ్చినా సరే నమస్కారం చేయకూడదు. అట్లనే అన్నం తింటున్నారు మీరు, అన్నం తింటూ ఉంటే ఎవరైనా మీ పెద్దవాడు మీకు గౌరవించవలసినటువంటి వ్యక్తి వచ్చాడు అనుకోండి, నమస్కారం అంటే అనకూడదు, ఇదేమో ఎంగిల్ చెయ్యి
ఆ చేతితోటి పని గుడ్ మార్నింగ్ సార్ అని కూడా అనకూడదు. ఇప్పుడు ఎక్కువ భాగం ఒంటి చేతి నమస్కారాలే అనుకోండి, రెండు చేతుల నమస్కారాలు ఎప్పుడో కానీ ఉండటం లేదు, అనకూడదు. శాస్త్ర ప్రకారం ఈయన ఏం చేశాడనంటే, ఆయనకి ఏదో అవతల ఆసనాలు ఉన్నాయి, భటులు ఉన్నారు, వాళ్ళు ఏదో ఏర్పాటు చేస్తారు. ఈయన లేచి మర్యాద చెయ్యలేదు, ఆయన కోపం వచ్చింది. ఒకనాడానుపుడచ్యుతున్మనములోను హింసుచున్మౌని అకలంక స్థితినున్నచో కలశయుండచోటికిన్ వచ్చి లేవక పూజింపకయున్న రాజుగని నమ్య క్రోధుడై మూఢ లుబ్ధ కరీంద్రోత్తమయుని ఉట్టుమని శాపంబించే ఉర్వీశ్వరా. ఒరి మూర్ఖుడా, నీవు బుద్ధి లేని ఏనుగులాగా పుడతావుగాక అని శపించాడు. ఇతడు ఏనుగుగా పుట్టాడు. అది ఆ గజేంద్ర మోక్షంలో ఉన్న గజేంద్రుడి యొక్క నేపథ్యం. ఇక్కడ అనిపించేది ఏమిటంటే, అగస్త్య మహర్షి శాపం ఇవ్వటం న్యాయమేనా? వాడు శాస్త్ర ప్రకారం పూజించాడు ఉన్నాడుగా, నమస్కరించకూడదుగా అంటే, దీంట్లో ధర్మములో సామాన్య ధర్మము, విశేష ధర్మం, స్థూల ధర్మం, సూక్ష్మ ధర్మం. ధర్మ సూక్ష్మం ఉన్నది. ఆ ధర్మ సూక్ష్మం ఏమిటి అని అంటే, ఇప్పుడు సత్యము చెప్పవలెను, సత్యాన్ నాస్తి పరో ధర్మ, సత్యమును మించినటువంటి ధర్మం లేదు. అసత్యం ఆడితే తప్పు, కానీ అసత్యం ఆడవలసిన పరిస్థితి వస్తే ధర్మం కోసం. ఇప్పుడు మీరు కుర్రాడు ఉన్నాడు, ఏ పోలీస్ డిపార్ట్మెంట్లోనో ఆర్మీలోనో చేరాడు, గూఢచారిగా నిన్ను ఇతర దేశానికి పంపించారు, ఏ పాకిస్తాన్కో పంపించారు. వాడు అక్కడ రహస్యాలు కనుక్కోవడానికి వెళ్ళాడు. వాడిని ఎవడైనా నువ్వు ఎందుకు వచ్చావు? నేను రహస్యములు కనుక్కోవడానికి వచ్చింది, నేను భారతదేశం గూఢచారిని అన్నాడు అనుకోండి, ఇంకేముంది, ఇంకా తీసుకెళ్తారు వాడిని. అక్కడ అసత్యం చెప్పాలా, తప్పదు. కనుక ధర్మం కోసం అసత్యం. కనుక ధర్మం మామూలు సామాన్య ధర్మం వేరు, విశేష ధర్మం వేరు. మామూలుగా ఎవరన్నా వస్తే నువ్వు పూజ చేసేటప్పుడు నా నమస్కారం పెట్టకూడదు, కానీ వచ్చిన వాడు సాక్షాత్ భగవంతుడితో సమానుడు, సిద్ధపురుషుడు, సిద్ధేశ్వరుడు, యోగీశ్వరుడు, మహర్షి. అంతవాడు వస్తే నువ్వేం సమాధి స్థితిలో ఉన్నావా? ఆయన వచ్చిన సంగతి తెలియనటువంటి ధ్యాన సమాధిలో ఉన్నావా? లేవుగా. కళ్ళు తెరిచున్నావు, పూజిస్తున్నావు, మంత్రం చేస్తున్నావు, ఆయన వచ్చిన సంగతి నీకు తెలుసురాయే. అంతటి వాడు వచ్చినప్పుడు మామూలు ధర్మములు వర్తించవు. నువ్వు లేవాలి, పూజ ఆపాలి, ఆపి ఆయనకు పూజ నమస్కారం చేయాలా.